매트 좁은 쪽을 바라봐 주시고 매트 뒤쪽으로가 무릎 꿇고 앉습니다. 무릎 꿇는 자세가 불편하신 분들은 두 다리 교차에 편안하게 앉아서 수행해 주세요. 두 무릎은 붙여주시고 넓적다리 바깥쪽으로 종아리를 밀어냅니다. 두 발 벌려주시고요. 벌린 두 발 사이 바닥으로 엉덩이 내려놓습니다. 엉덩이 아래 요가 블럭이나 두꺼운 책, 담요를 놓고 진행해도 괜찮습니다. 두 손 넓적다리 위에 가볍게 올려두시고요. 꼬리뼈는 바닥 쪽을 향하고 골반의 앞쪽 위로 끌어올립니다. 가슴을 활짝 열어주시고요. 어깨는 바닥 쪽으로 지그시 내려줍니다. 턱은 살짝 당겨주시고 코로 호흡을 이어갑니다. 들이마시는 숨에 양팔 머리 위로 높이 뻗습니다. 내쉬는 숨에 상체 오른쪽으로 회전하고 왼손은 오른쪽 넓적다리 바깥쪽을 짚고 오른손 꼬리뼈 뒤쪽 바닥을 짚습니다. 고개 오른쪽으로 회전합니다. 시선 자연스럽게 두시고요. 여유가 있는 분들은 오른손 등 뒤로 가져간 후 오른손 왼쪽 넓적다리 부분을 가볍게 짚습니다. 가슴을 활짝 열어주시고 내쉬는 숨마다 상체 오른쪽으로 조금 더 비틀어 봅니다. 무리한 움직임을 가져가진 않습니다. 숨 마시고 내쉬는 숨에 가운데로 돌아옵니다. 들이마시는 숨에 양팔 머리 위로 높이 뻗고 내쉬는 숨에 상체 왼쪽으로 회전해 오른손 왼쪽 넓적다리 바깥쪽, 왼손 꼬리뼈 뒤쪽 바닥을 짚습니다. 고개 왼쪽으로 회전해 시선 자연스럽게 두시고요. 여유가 있는 분들은 왼손 오른쪽 넓적다리 부분을 가볍게 짚습니다. 가슴을 활짝 열어주시고요. 어깨가 들리지 않도록 유의합니다. 숨 마시고 내쉬는 숨에 가운데로 돌아옵니다. 오른 팔꿈치를 굽혀 오른손 등 뒤로 가져갑니다. 이어서 왼쪽 팔꿈치도 굽혀 등 뒤로 가져가 오른팔과 포개어 주시고요. 손으로 팔꿈치를 잡아봅니다. 가슴을 활짝 열어주시고요. 호흡 이어갑니다. 천천히 양팔 풀어주시고요. 왼쪽 팔꿈치를 굽혀 왼손 등 뒤로 가져갑니다. 이어서 오른쪽 팔꿈치를 굽혀 오른손 등 뒤로 가져가 양팔 서로 포개어 봅니다. 손으로 팔꿈치를 잡아주시고요. 어깨를 바닥 쪽으로 지그시 내려 귀와 어깨 멀어지도록 만듭니다. 호흡 이어가시고요. 천천히 양팔 풀어줍니다. 손끝 바닥 쪽을 향하고 가슴을 활짝 엽니다. 잠시 그곳에 머물며 호흡을 이어갑니다. 마음의 눈으로 나의 몸과 마음을 가만히 바라봅니다. 발라아사나, 상체 앞으로 기울여 두 손 앞쪽 바닥을 짚어주시고 엄지발가락을 붙인 채 무릎 사이를 벌립니다. 엉덩이 발 뒤꿈치 향해 내려주시고
벌린 무릎 사이로 상체 숙입니다. 이마가 매트 바닥 가까이. 코로 호흡합니다. 엉덩이에 무게를 실어주시고요. 척추의 마디마디를 느껴봅니다. 그 에너지의 흐름을 관찰합니다. 내쉬는 숨마다 어깨를 바닥 쪽으로 지그시 내려주시고요. 점차 편안해지는 나의 몸과 마음을 가만히 바라봅니다. 들이마시는 숨에 천천히 상체를 일으켜 테이블 자세를 만듭니다. 양팔 어깨 너비 정도 벌려주시고요. 두 다리 골반 너비 정도 벌립니다. 어깨 아래 팔꿈치 손목이 놓이고 엉덩이 아래 무릎이 놓입니다. 이어서 소 고양이 자세. 들이마시는 숨에 가슴을 활짝 열어봅니다. 등허리 살짝 오목해지고요. 내쉬는 숨에 턱 당겨 시선 뱉고 등허리 둥그렇게 만들어 봅니다. 들이마시는 숨에 가슴을 활짝 엽니다. 소 자세. 내쉬는 숨에 턱 당겨 시선 뱉고 고양이 자세. 들이마시는 숨에 소 자세. 비틸라아사나. 내쉬는 숨에 고양이 자세. 마르자리아사나. 들이마시는 숨에 테이블 자세로 돌아갑니다. 이어서 차크라 바카아사나. 들이마시는 숨에 오른팔 왼다리 앞뒤로 길게 뻗어봅니다. 시선 정면 또는 앞쪽의 바닥을 응시합니다. 왼쪽 오른쪽 어깨 높이 그리고 엉덩이 높이 같게 유지합니다. 왼팔 전체로 바닥 힘껏 밀어줍니다. 숨 마시고 내쉬는 숨에 오른쪽 팔꿈치와 왼무릎 몸통 앞에서 만납니다. 힘껏 당겨주시고요. 들이마시는 숨에 앞뒤로 길게 뻗고 내쉬는 숨에 힘껏 당깁니다. 들이마시는 숨에 뻗고 내쉬는 숨에 당깁니다. 들이마시는 숨에 앞뒤로 길게 내쉬는 숨에 바닥에 내려놓습니다. 반대쪽. 들이마시는 숨에 왼팔 오른다리 앞뒤로 길게 뻗어봅니다. 오른팔 전체로 바닥 밀어주시고요. 어깨와 엉덩이의 왼쪽 오른쪽을 같은 높이로 유지합니다. 복부의 긴장감을 유지합니다. 왼손 끝에서 오른손 끝을 잇는 에너지의 흐름을 관찰합니다. 숨 마시고 내쉬는 숨에 왼 팔꿈치와 오른 무릎 몸통 앞에서 만납니다. 들이마시는 숨에 앞뒤로 길게 뻗고 내쉬는 숨에 힘껏 당겨봅니다. 들이마시는 숨에 뻗고 내쉬는 숨에 당깁니다. 들이마시는 숨에 앞뒤로 길게 내쉬는 숨에 바닥에 내려놓습니다. 발끝을 세웁니다. 무릎을 바닥에서 떼주시고요. 숨 마시고 내쉬는 숨에 양팔 전체로 바닥 밀어내며 엉덩이 대각선 위쪽 방향 향해 멀리 다운도 아도 무카 스바나아사나. 두 다리 붙이거나 골반 너비 정도 벌립니다. 넓적다리 앞을 단단하게 만들어 주시고요. 두 다리 안쪽으로 아주 살짝 회전해 넓적다리 앞을 단단하게 만듭니다. 양 팔꿈치 밑팔 바깥쪽으로 회전해 등을 넓게 만들어 주시고요. 턱은 살짝 당깁니다. 숨 마시고 내쉬는 숨에 두 발 두 손 사이로 가져갑니다. 엉덩이 아래 발 뒤꿈치가 놓이도록 합니다. 들이마시는 숨에 팔꿈치 펴고 척추 길게. 내쉬는 숨에 상체 숙입니다. 두 손 두 다리 위 편안한 곳을 짚거나 바닥에 툭 떨굽니다. 들이마시는 숨에 상체를 일으키고 양팔로 큰 원을 그려 손끝 천장 향해 높이. 몸의 앞쪽, 뒤쪽, 왼쪽, 오른쪽 균일하게 늘려봅니다.
내쉬는 숨에 두 손 가슴 앞으로 가져와 확장합니다. 호흡을 고릅니다. 들이마시는 숨에 양팔 머리 위로 높이 뻗습니다. 내쉬는 숨에 상체 숙입니다. 우타나아사나. 들이마시는 숨에 팔꿈치 펴 아르다 우타나아사나. 내쉬는 숨에 두 발 매트 뒤로 플랭크. 무릎을 바닥에 대도 괜찮습니다. 팔꿈치 굽혀 상체 팔꿈치 높이까지 차투란가. 몸을 완전히 바닥에 내려놓습니다. 들이마시는 숨에 상체 일으켜 부장가아사나 코브라 자세. 팔꿈치 아래 손목이 놓입니다. 내쉬는 숨에 상체 바닥에 내려놓고 발끝 세운 후 양팔 전체로 바닥 밀어 다운독 아도 무카 스바나아사나. 숨 마시고 내쉬는 숨에 두 발 두 손 사이. 들이마시는 숨에 아르다 우타나아사나. 내쉬는 숨에 우타나아사나. 들이마시는 숨에 무릎 굽히고 상체 일으킵니다. 양팔 머리 위로 높이. 우카타아사나. 의자 자세. 엉덩이 아래 발 뒤꿈치가 놓입니다. 두 다리 안쪽으로 살짝 회전해 넓적다리 앞을 단단하게 만들어 주시고요. 꼬리뼈는 바닥 쪽을 향하고 골반의 앞쪽 위로 끌어올립니다. 양팔 안쪽으로 살짝 회전해 등을 넓게 만듭니다. 승모근 주변에 불필요한 긴장을 하지 않도록 유의합니다. 목은 길게 늘려주시고요. 가슴 활짝 엽니다. 가능한 엉덩이 낮춰주시고요. 하체는 바닥 쪽으로, 그리고 상체는 천장 쪽으로 길게 늘려봅니다. 숨 마시고 내쉬는 숨에 상체 숙입니다. 우타나아사나. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 두 발 매트 뒤로 보내 플랭크. 이어서 차투란가 단다아사나. 들이마시는 숨에 업도 또는 코브라 자세. 내쉬는 숨에 다운도. 들이마시는 숨에 오른다리를 들어 올립니다. 내쉬는 숨에 오른 무릎 굽혀 오른발 두 손 사이. 왼발 뒤꿈치 바닥 꾹. 들이마시는 숨에 상체 일으켜 전사 1번 자세. 왼발 끝 왼쪽 대각선을 바라봅니다. 골반 정면을 바라보고 엉덩이 가능한 낮춥니다. 내쉬는 숨에 두 손 매트 바닥 짚고 오른발 매트 뒤로. 그대로 팔꿈치 굽혀 차투란가. 들이마시는 숨에 업독 또는 코브라 자세. 내쉬는 숨에 다운독. 들이마시는 숨에 왼다리 들어 올리고. 내쉬는 숨에 왼무릎 굽혀 왼발 두 손 사이. 오른발 뒤꿈치 바닥 꾹. 들이마시는 숨에 상체 일으켜 전사 1번 자세. 왼쪽 엉덩이 뒤쪽으로, 오른쪽 엉덩이는 위쪽으로 끌어올립니다. 오른다리 곧게 펴 안쪽으로 살짝 회전해 주시고요. 내쉬는 숨에 두 손 매트 바닥 짚고 왼발 매트 뒤로. 차투란가 단다아사나. 들이마시는 숨에 업독 또는 코브라 자세. 내쉬는 숨에 다운독. 숨 마시고 내쉬는 숨에 두 발 두 손 사이로 가져갑니다. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 우타나아사나. 정수리 바닥 가까워집니다. 들이마시는 숨에 상체 일으키고 양팔 머리 위로 높이. 내쉬는 숨에 다이빙 하듯 상체 숙입니다. 우타나아사나. 들이마시는 숨에 팔꿈치 펴고 척추 길게. 내쉬는 숨에 두 발 매트 뒤로 멀리. 판자 자세. 엉덩이 살짝 낮춰주시고요. 발 뒤꿈치 뒤쪽으로 멀리.
양 팔꿈치 위팔 바깥쪽으로 회전해 등을 넓게 만들어 주시고요. 복부의 긴장감 유지합니다. 숨 마시고 내쉬는 숨에 팔꿈치 굽혀 상체 팔꿈치 높이까지. 이어서 몸을 바닥에 내려놓습니다. 엎드려 주시고요. 두 손 엉덩이 부분 바닥 쪽으로 가져가 주시고 손등을 바닥에 댑니다. 무릎이 바닥에서 들릴 정도로 발끝 뒤로 멀리 보내주시고요. 두 다리 붙이거나 골반 너비 정도 벌립니다. 들이마시는 숨에 팔과 다리, 상체까지 동시에 들어 올립니다. 손끝과 발끝 뒤쪽 향해 뻗어 주시고요. 귀와 어깨 멀어집니다. 가슴 활짝 열어주시고요. 골반 부분을 바닥에 대주시고요. 이어서 양팔 바깥쪽으로 회전해 손등이 천장을 향하도록 합니다. 몸을 바닥에서 많이 띄울 필요 없습니다. 몸을 길게 늘린다는 느낌으로 호흡 이어갑니다. 이어서 양팔 정면으로 보내주시고요. 손끝 앞으로 멀리 보내봅니다. 손등이 천장을 향하도록 해주시고요. 엉덩이에 과한 힘이 들어가지 않도록 유의합니다. 손끝에서 발끝을 잇는 선 길어집니다. 숨 마시고 내쉬는 숨에 다시 몸을 바닥에 내려놓습니다. 두 손 옆구리 부분 바닥을 짚습니다. 들이마시는 숨에 업독 또는 코브라 자세를 취합니다. 업독의 경우 어깨 아래 팔꿈치, 손목이 놓이고 코브라 자세의 경우 팔꿈치 아래 손목이 놓이도록 합니다. 몸의 앞쪽을 길게 늘려주시고요. 가슴을 활짝 엽니다. 숨 마시고 내쉬는 숨에 엉덩이 대각선 위쪽 방향 향해 멀리 다운도어 견상 자세로 돌아갑니다. 숨 마시고 내쉬는 숨에 두 발 두 손 사이로 가져갑니다. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 상체 숙입니다. 정수리 바닥 가까이. 들이마시는 숨에 상체 일으키고 양팔 머리 위로 높이. 내쉬는 숨에 상체 숙입니다. 우타나아사나. 들이마시는 숨에 팔꿈치 펴 아르다 우타나아사나. 내쉬는 숨에 왼발만 매트 뒤로 멀리 보냅니다. 오른 무릎 굽혀주시고요. 이어서 왼 무릎과 발등을 바닥에 내려놓습니다. 들이마시는 숨에 상체 일으키고 양팔 머리 위로 높이 뻗습니다. 안자니아사나. 무릎 아래 발목이 놓이도록 해주시고요. 왼쪽 오른쪽 골반을 정렬합니다. 엉덩이는 가능한 낮춰주시고요. 숨 마시고 내쉬는 숨에 상체 정면으로 기울여 두 손 매트 바닥 짚습니다. 들이마시는 숨에 오른손 바닥에 섰대 가슴 활짝 열고 오른손 천장 향해 뻗습니다. 시선 오른손 끝. 가슴을 활짝 열어주시고요. 오른 무릎이 바깥쪽으로 넘어가지 않도록 유의합니다. 상체의 모양을 그대로 유지한 채 들이마시는 숨에 상체 일으켜 봅니다. 오른손 끝 뒤쪽으로 멀리 뻗어주시고요. 계속해서 호흡 이어갑니다. 양손 끝을 잇는 선 길어집니다. 이어서 왼손 오른쪽 넓적다리 바깥쪽을 짚어주시고요. 오른쪽 팔꿈치를 굽혀 오른손 등 뒤로 가져가 주시고 왼쪽 넓적다리 부분으로 뻗어봅니다. 가슴 활짝 열어주시고요. 숨 마시고 내쉬는 숨에 다시 가운데로 돌아옵니다. 들이마시는 숨에 두 손 가슴 앞으로 가져와 확장해 주시고 내쉬는 숨에 상체 왼쪽으로 회전해 봅니다. 하체는 단단하게 고정해 줍니다. 오른 무릎이 안쪽으로 말리지 않도록 유의해 주시고요. 이어서 상체 기울여 오른손
오른발 안쪽 바닥을 짚어주시고요. 이어서 가슴 활짝 열고 왼손 천장 향해 뻗어냅니다. 시선 왼손 끝. 오른팔 전체로 바닥 힘껏 밀어냅니다. 숨 마시고 내쉬는 숨에 왼손 매트 바닥 짚습니다. 시선 바닥에 두시고요. 오른손 오른발 바깥쪽 바닥을 짚어주시고 왼발 끝 세웁니다. 내쉬는 숨에 오른발 매트 뒤로 보내 다운도. 들이마시는 숨에 오른다리를 들어 올립니다. 뒤쪽으로 길게 뻗어주시고요. 왼쪽 오른쪽 엉덩이 높이 같게 만들고 양팔 전체로 바닥 밀어냅니다. 오른발 끝 당기고 발 뒤꿈치 뒤로 멀리. 왼다리 단단하게 고정합니다. 숨 마시고 내쉬는 숨에 오른 무릎을 굽혀 가슴 쪽으로 당긴 후 오른발 두 손 사이로 가져갑니다. 왼다리 곧게 편 채 발끝만 바닥에 대주시고요. 상체를 살짝만 들어 올리고 두 손 바닥에 섰대 손끝 발 뒤꿈치 쪽으로 뻗어봅니다. 손바닥 바닥 쪽을 향해 주시고요. 정수리에서 왼발 뒤꿈치를 잇는 선 길게 만들어 봅니다. 들이마시는 숨에 상체를 일으키고 양팔 머리 위로 높이 뻗습니다. 엉덩이 가능한 낮춰주시고 좌우 골반 정렬합니다. 왼발 뒤꿈치 뒤로 더 멀리. 오른 무릎이 발목을 넘어가지 않도록 유의합니다. 아슈타 찬드라하사나. 이제 두 손 가슴 앞으로 가져와 합장해 주시고요. 상체를 앞으로 살짝 기울이고 오른 무릎을 펴는 동시에 왼발 매트 앞쪽으로 아주 살짝만 이동합니다. 왼발 뒤꿈치가 바닥에 안정적으로 닿도록 두 발 사이의 간격을 좁힙니다. 양 발끝 매트 정면 바라보고 골반, 가슴 역시 정면을 바라봅니다. 두 다리 곧게 펴주시고요. 이어서 두 손 등 뒤로 가져가 합장하거나 반대쪽 팔꿈치를 잡습니다. 두 손 주먹을 쥐어 등 뒤에서 서로 붙여줘도 괜찮습니다. 가슴을 활짝 열어주시고요. 들이마시는 숨에 척추를 길게 늘렸다가 내쉬는 숨에 그대로 상체 오른다리 향해 숙여봅니다. 오른쪽 넓적다리 앞쪽과 복부가 먼저 만나고 가슴, 턱의 순서대로 오른다리에 닿도록 시도해봅니다. 오른쪽 엉덩이는 뒤쪽으로 보내주시고요. 오른쪽 넓적다리 앞쪽 단단하게 만듭니다. 왼다리 안쪽으로 살짝 회전해 주시고요. 파르스보타나아사나. 들이마시는 숨에 상체를 일으켜 올립니다. 양팔 풀어주시고요. 왼발 매트 앞으로 가져와 오른발 옆에 나란하게 둡니다. 호흡을 고릅니다. 들이마시는 숨에 양팔 머리 위로 높이 뻗습니다. 내쉬는 숨에 다이빙 하듯 상체 숙입니다. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 오른발만 매트 뒤로 멀리 보냅니다. 왼무릎 굽혀주시고요. 이어서 오른무릎과 발등을 바닥에 댑니다. 들이마시는 숨에 상체 일으키고 양팔 머리 위로 높이 뻗습니다. 손끝 천장 향해 높이 뻗어주시고요. 가슴을 활짝 엽니다. 왼 무릎 아래 발목이 놓이도록 해주시고요. 숨 마시고 내쉬는 숨에 상체 정면으로 기울여 두 손 매트 바닥 짚습니다. 들이마시는 숨에 왼손 바닥에서 빼주시고 상체 왼쪽으로 회전해 왼손 천장 향해 뻗어냅니다. 시선 왼손 끝. 왼 무릎이 바깥쪽으로 넘어가지 않도록 유의해 주시고요. 몸을 왼쪽으로 비튼 상태를 유지한 채 들이마시는 숨에 상체를 일으켜 올립니다. 왼손 끝 뒤쪽으로 멀리. 양손 끝을 잇는 선 길어집니다. 이어서 오른손 왼쪽 넓적다리 바깥쪽을 짚어주시고 왼쪽 팔꿈치를 굽혀 왼손 등 뒤로 가져간 후 왼손 오른쪽 넓적다리 부분으로 뻗어봅니다. 가슴을 활짝 열어주시고요.
숨 마시고 내쉬는 숨에 다시 상체 가운데로 돌아옵니다. 들이마시는 숨에 두 손 가슴 앞에서 합장해 주시고 내쉬는 숨에 상체 오른쪽으로 회전해 봅니다. 왼쪽 무릎이 안쪽으로 말리지 않도록 유의해 주시고요. 이어서 상체 기울여 왼손 왼발 안쪽 바닥을 짚어주시고요. 가슴을 활짝 열어 오른손 천장 향해 뻗어내 봅니다. 시선 오른손 끝. 왼팔 전체로 바닥 밀어내 주시고요. 숨 마시고 내쉬는 숨에 오른손 매트 바닥 짚습니다. 왼손 왼발 바깥쪽 바닥을 짚어주시고요. 오른발 끝을 세웁니다. 내쉬는 숨에 왼발 매트 뒤로 다운독. 들이마시는 숨에 왼다리를 들어 올립니다. 뒤쪽으로 길게 뻗어주시고요. 양팔 전체로 바닥 밀어내고 좌우 엉덩이 높이 같게 유지합니다. 오른다리는 단단하게 고정해 주시고요. 왼발 끝 당기고 왼발 뒤꿈치 뒤쪽으로 멀리. 숨 마시고 내쉬는 숨에 왼무릎을 굽혀 가슴 쪽으로 당긴 후 왼발 두 손 사이로 가져갑니다. 오른다리 곧게 편 상태를 유지해 주시고 이어서 상체를 살짝만 들어 올리고 두 손 바닥에 섰대 뒤쪽으로 뻗습니다. 손끝 발 뒤꿈치 쪽을 향해 주시고요. 정수리에서 오른발 뒤꿈치를 잇는 선 길어집니다. 들이마시는 숨에 상체를 일으켜 주시고 양팔 머리 위로 높이. 엉덩이 가능한 낮춰줍니다. 왼무릎이 발목을 넘어가지 않도록 유의해 주시고요. 오른발 뒤꿈치 뒤쪽으로 멀리. 이제 두 손 가슴 앞으로 가져와 합장해 주시고요. 상체 정면으로 아주 살짝만 기울이고 왼무릎을 펴는 동시에 오른발 매트 앞으로 살짝 이동해 봅니다. 왼무릎을 펴주시고요. 양 발끝, 골반, 가슴, 매트 좁은 쪽을 바라봅니다. 오른발 뒤꿈치가 바닥에 완전히 닿도록 두 발 사이의 간격을 조절해 주시고요. 이어서 두 손 등 뒤로 가져가 합장하거나 반대쪽 팔꿈치를 잡습니다. 두 손 주먹을 쥐어 등 뒤에서 서로 붙여줘도 괜찮습니다. 들이마시는 숨에 척추 길게 가슴 활짝 열어주시고요. 내쉬는 숨에 상체 왼다리 향해 숙여봅니다. 왼쪽 넓적다리 앞쪽과 복부가 먼저 만나고 가슴, 턱의 순서대로 왼다리에 닿도록 시도합니다. 왼쪽 엉덩이를 뒤쪽으로 보내주시고요. 오른다리는 안쪽으로 회전해 주시고요. 좌우 골반 정렬합니다. 왼쪽 넓적다리 앞쪽을 단단하게 만들어 주시고요. 들이마시는 숨에 천천히 상체를 이렇게 올립니다. 양팔 풀어주시고요. 오른발 매트 앞으로 가져와 왼발 옆에 나란하게 둡니다. 들이마시는 숨에 양팔 머리 위로 높이 뻗습니다. 내쉬는 숨에 상체 숙입니다. 우타나아사나. 들이마시는 숨에 아르다 우타나아사나. 내쉬는 숨에 두 발 매트 뒤로 멀리. 엉덩이 대각선 위쪽 방향 향해 멀리 보내 다운독. 견상 자세를 취합니다. 이제 무릎을 바닥에 천천히 내려놓습니다. 발등도 바닥에 대주시고요. 두 다리 붙입니다. 엉덩이 발 뒤꿈치 향해 내려주시고요. 상체 곧게 세웁니다. 엉덩이를 발 뒤꿈치에서 뗍니다. 두 다리는 골반 너비 정도 벌려주시고요. 서로 평행하게 만듭니다. 무릎에서 어깨를 잇는 선이 바닥과 수직이 되도록 정렬해 보시고요. 두 손 등 뒤로 가져가 등허리 부분을 짚어줍니다. 열 손가락은 바닥 쪽을 향합니다. 가슴을 활짝 열고 귀와 어깨 멀어지도록 만듭니다. 이제 들이마시는 숨에 상체를 뒤쪽으로 살짝 젖혀봅니다. 호흡 이어갑니다. 엉덩이를 과하게 조이지 않습니다. 넓적다리가 바닥과 수직을 이룹니다.
이제 들이마시는 숨에 상체를 곧게 세웁니다. 서두르지 않습니다. 엉덩이 발 뒤꿈치 향해 내려주시고 아기 자세를 취합니다. 잠시 휴식합니다. 들이마시는 숨에 상체를 일으킵니다. 엉덩이 발 뒤꿈치에서 떼주시고 두 다리는 골반 너비 정도 벌립니다. 두 손 등 뒤로 가져가 등허리 부분을 짚어주시고요. 가슴을 활짝 열고 들이마시는 숨에 무리하지 않는 손에서 상체를 뒤로 살짝 젖힙니다. 호흡 이어가시고요. 여유가 있는 분들은 두 손 넓적다리 뒤쪽으로 가져가 봅니다. 상체 뒤쪽으로 조금 더 젖혀보시고 시선 천장 쪽을 바라보도록 합니다. 가슴을 활짝 연 상태로 호흡을 이어가시고요. 수련을 이어가는 중에 어지럽거나 속이 메스꺼운 분들은 바로 자세를 풀어 편안한 상태로 휴식합니다. 들이마시는 숨에 천천히 상체를 곧게 세웁니다. 엉덩이 발 뒤꿈치 향해 내려주시고 발라아사나 아기 자세로 잠시 휴식합니다. 다시 천천히 상체를 일으킵니다. 엉덩이 발 뒤꿈치에서 떼주시고요. 두 다리 골반 너비만큼 벌립니다. 넓적다리는 안쪽으로 살짝 회전하고 바닥과 수직을 이루도록 만듭니다. 두 손 등 뒤로 가져갑니다. 들이마시는 숨에 상체를 뒤로 살짝 젖힙니다. 여유가 있는 분들은 두 손 넓적다리 뒤쪽으로 가져가 그 움직임을 더해 보시고요. 이 자세에서도 호흡을 하는데 전혀 어려움이 없는 분들은 두 손 넓적다리 뒤에 섰대 발 뒤꿈치 쪽으로 가져갑니다. 서두르지 않습니다. 골반의 앞쪽 부분을 앞으로 멀리 보낸다는 느낌으로 호흡 이어갑니다. 고개는 자연스럽게 바닥 쪽으로 툭 떨궈주시고요. 우스트라아사나 낙타 자세 호흡 이어갑니다. 이제 천천히 두 손 등허리 부분으로 가져갑니다. 들이마시는 숨에 상체를 곧게 세웁니다. 조심스럽게 천천히 움직임에 가져갑니다. 두 다리 붙여주시고요. 엉덩이 발 뒤꿈치 향해 내립니다. 그대로 상체 정면으로 기울여 이마를 매트 바닥에 내려놓습니다. 두 손 뒤쪽으로 가져가 주시고 양팔 전체를 바닥에 툭 떨굽니다. 그곳에서 휴식합니다. 들이마시는 숨에 천천히 상체를 일으켜 테이블 자세를 만듭니다. 상체 앞으로 기울여 두 손 앞쪽 바닥 짚어주시고요. 이어서 발끝을 세우고 무릎을 바닥에서 떼봅니다. 숨 마시고 내쉬는 숨에 양팔 전체로 바닥 밀어내며 엉덩이 대각선 위쪽 방향 향해 멀리 체중을 뒤쪽으로 점차 이동시킵니다.
다운도, 아도 무카 스바나아사나. 숨 마시고 내쉬는 숨에 두 발 두 손 사이로 가져갑니다. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 우타나아사나, 정수리 바닥 가까워집니다. 들이마시는 숨에 상체 일으키고 양팔 머리 위로 높이. 내쉬는 숨에 다이빙 하듯 상체 숙입니다. 우타나아사나. 들이마시는 숨에 아르다 우타나아사나. 내쉬는 숨에 두 발 매트 뒤로. 그대로 팔꿈치 굽혀 차투랑가. 들이마시는 숨에 업도 또는 코브라 자세. 내쉬는 숨에 다운도, 아도 무카 스바나아사나. 숨 마시고 내쉬는 숨에 두 발 두 손 사이. 들이마시는 숨에 아르다 우타나아사나. 내쉬는 숨에 우타나아사나. 들이마시는 숨에 무릎 굽혀 우타타아사나. 의자 자세. 가능한 엉덩이 낮춰주시고요. 내쉬는 숨에 상체 숙입니다. 우타나아사나. 들이마시는 숨에 팔꿈치 펴 아르다 우타나아사나. 내쉬는 숨에 두 발 매트 뒤로. 팔꿈치 굽혀 차투랑가. 들이마시는 숨에 업도 또는 코브라 자세. 내쉬는 숨에 다운도. 들이마시는 숨에 오른다리 들어 올리고. 내쉬는 숨에 오른발 두 손 사이. 왼발 뒤꿈치 바닥 구. 들이마시는 숨에 양팔로 큰 원을 그려 몸을 일으킵니다. 전사 2번 자세. 골반 매트 넓은 쪽을 바라보고 양팔 양옆으로 길게 뻗습니다. 시선 오른손 끝. 왼쪽 새끼발가락에 무게를 실어주시고요. 오른쪽 팔꿈치 아래 팔을 넓적다리에 대거나 오른손 오른발 바깥쪽 바닥을 짚습니다. 몸을 기울여 주시고요. 왼쪽 가슴을 활짝 열고 왼팔 사선 방향으로 길게 뻗습니다. 우티타 파르스바 코나아사나. 나의 왼쪽 측면을 느껴봅니다. 이어서 반달 자세, 아르다 찬드라아사나. 왼손 왼쪽 엉덩이 부분 짚어주시고 왼발 앞으로 조금씩 이동하며 오른손 오른쪽 대각선 바닥을 짚습니다. 천천히 오른 무릎을 펴는 동시에 왼발 바닥에 섰대 왼다리 바닥과 평행하게 만들어 봅니다. 왼쪽 엉덩이 아래 오른쪽 엉덩이가 놓이도록 해주시고 이어서 왼팔 천장 향해 뻗어냅니다. 시선 왼손 끝. 숨 마시고 내쉬는 숨에 왼손 매트 바닥을 짚습니다. 왼쪽 넓적다리 앞쪽이 매트 바닥을 바라보게 해주시고요. 왼손 바닥에 단단히 고정한 채 오른손 바닥에서 떼주시고 상체 오른쪽으로 회전해 오른손 천장 향해 뻗어냅니다. 시선 오른손 끝. 파리브르타 아르다 찬드라 아사나. 오른다리의 바깥쪽 측면을 느껴주시고요. 왼다리가 바닥으로 떨어지지 않도록 유의합니다. 숨 마시고 내쉬는 숨에 오른손 바닥 짚습니다. 오른 무릎을 살짝 굽혀주시고 왼발 바닥에 내려놓습니다. 양쪽 발바닥 매트 바닥에 밀착해 주시고요. 두 다리 곧게 펴줍니다. 골반, 양 발끝, 정면을 바라봅니다. 숨 마시고 내쉬는 숨에 그대로 상체 오른다리 향해 가까이 붙여봅니다. 두 손 매트 뒤쪽 바닥 향해 뻗어주시고요. 가능한 분들은 왼다리 뒤쪽으로 양팔 뻗어봅니다. 다시 천천히 두 손 앞쪽 바닥으로 가져갑니다. 들이마시는 숨에 오른 무릎을 굽히고 체중을 앞으로 이동했다가 내쉬는 숨에 왼발 매트 뒤로 멀리 보냅니다.
이어서 오른발도 매트 뒤로 그대로 팔꿈치 굽혀 차투람과 단다아사나. 들이마시는 숨에 업도 또는 코브라 자세. 내쉬는 숨에 다운도. 들이마시는 숨에 왼다리 들어올립니다. 내쉬는 숨에 왼발 두 손 사이로 가져갑니다. 오른발 뒤꿈치 바닥 꾹. 들이마시는 숨에 양팔로 큰 원을 그려 전사 2번 자세를 만듭니다. 시선 왼손 끝. 오른쪽 새끼발가락에 무게를 싣습니다. 이어서 우티타 파르스바 코나아사나. 상체를 기울여 주시고 왼쪽 팔꿈치 아래팔을 넓적다리에 대거나 왼손 왼발 바깥쪽 바닥을 짚습니다. 오른쪽 가슴을 활짝 열어주시고 오른팔 대각선 방향으로 길게 뻗습니다. 엄지가 천장을 향합니다. 시선 오른손 끝. 나의 오른쪽 측면을 느껴주시고요. 이어서 오른손 오른쪽 엉덩이 부분을 짚어주시고요. 오른발 매트 앞으로 조금씩 이동하며 왼손 왼쪽 대각선 바닥을 짚습니다. 왼무릎을 펴는 동시에 오른발 바닥에 섰대 오른다리 바닥과 평행하게 만들어 봅니다. 오른쪽 엉덩이 아래 왼쪽 엉덩이가 놓이도록 해주시고요. 가슴 활짝 열고 오른손 천장 향해 뻗습니다. 시선 오른손 끝. 아르다 찬드라 아사나. 왼다리 단단하게 고정해 주시고요. 오른발끝 당깁니다. 숨 마시고 내쉬는 숨에 오른손 바닥 짚습니다. 오른쪽 넓적다리 바닥을 바라보고요. 이어서 파리브르타 아르다 찬드라 아사나. 오른손 바닥에 단단히 고정해 주시고 이어서 왼팔 천장 향해 뻗어냅니다. 상체 왼쪽으로 비틀어 주시고요. 가슴 활짝 엽니다. 시선 왼손 끝. 오른다리의 높이를 유지해 주시고요. 왼다리 바깥쪽 측면을 느낍니다. 숨 마시고 내쉬는 숨에 왼손 바닥 짚습니다. 왼무릎을 살짝 굽히며 오른발 바닥에 내려놓습니다. 두 발바닥이 매트 바닥에 완전히 밀착할 수 있도록 해주시고요. 양 발끝, 골반, 정면을 바라봅니다. 숨 마시고 내쉬는 숨에 그대로 상체 왼다리 향해 가까이 붙여봅니다. 왼무릎을 펴주시고요. 이어서 두 손 매트 뒤쪽 바닥 향해 뻗어줍니다. 가능한 분들은 오른다리 뒤쪽으로 뻗어주시고요. 다시 천천히 두 손 앞쪽 바닥으로 이동합니다. 들이마시는 숨에 왼무릎을 살짝 굽히며 체중을 앞으로 이동했다가 내쉬는 숨에 오른발 매트 뒤로, 이어서 왼발 매트 뒤로 그대로 팔꿈치 굽혀 차투란가. 들이마시는 숨에 업도 또는 코브라. 내쉬는 숨에 다운도 아도무카 스바나아사나. 숨 마시고 내쉬는 숨에 두 발 두 손 사이로 가져갑니다. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 상체 숙입니다. 들이마시는 숨에 상체를 일으키고 양팔 머리 위로 높이. 내쉬는 숨에 다이빙 하듯 상체 숙입니다. 들이마시는 숨에 팔꿈치 펴 척추 길게. 내쉬는 숨에 한쪽 무릎만 굽히고 복부의 긴장감을 유지한 채 엉덩이 매트 바닥 향해 내려줍니다. 이어서 나비 자세, 바다 코나아사나. 두 다리 무릎을 굽히고 양 발바닥 서로 붙입니다. 발 뒤꿈치 회원부 가까이 가져가 주시고요. 손으로 발을 잡습니다. 두 다리 마치 책을 펴듯 활짝 펼쳐봅니다. 들이마시는 숨에 척추 길게, 가슴 활짝 열어주시고요. 내쉬는 숨에 상체를 길게 늘려 바닥 향해 숙여봅니다. 등이 많이 굽지 않도록 유의해 주시고요. 다리의 바깥쪽 측면 점차 바닥과 가까워집니다.
들이마시는 숨에 상체 일으켜 주시고요. 양팔을 이용해 두 다리 오므립니다. 이번엔 두 다리 곧게 펴 바닥에 내려놓고 두 다리를 벌려봅니다. 양 발끝 당겨주시고요. 허리를 곧게 세웁니다. 숨 마시고 내쉬는 숨에 상체 정면으로 기울여 두 손 앞쪽 바닥을 짚습니다. 내쉬는 숨마다 두 손 앞쪽 바닥으로 조금씩 더 이동하며 움직임을 더해봅니다. 여유가 있는 분들은 상체 완전히 바닥에 내려놓고 양 검지와 중지로 고리를 만들어 엄지발가락을 잡습니다. 턱을 바닥에 대고 호흡을 이어갑니다. 들이마시는 숨에 상체 일으켜 올립니다. 다시 두 다리 붙여주시고요. 두 다리 곧게 펴주시고 매트 좁은 방향을 바라보고 앉습니다. 숨 마시고 내쉬는 숨에 상체 두 다리 향해 길게 뻗어 숙입니다. 두 손 두 다리 위 편안한 곳을 짚어주시고요. 복부, 가슴, 턱의 순서대로 두 다리에 닿도록 시도합니다. 앉아서 하는 전굴 자세, 파스치 모타나 아사나, 호흡 이어갑니다. 거친 호흡이 점차 차분해집니다. 고요함이 내 주변에 머무릅니다. 천천히 상체를 일으켜 올립니다. 무릎을 살짝 굽힙니다. 들이마시는 숨에 손끝 정면 향해 멀리, 내쉬는 숨에 복부의 긴장감을 유지한 채 상체 뒤쪽으로 기울이며 이어서 매트 바닥에 등을 대고 누워봅니다. 이어서 브릿지 자세, 두 다리 무릎을 굽혀 발 뒤꿈치 엉덩이 가까이 붙여주시고요. 두 다리 골반 너비 정도 벌립니다. 양팔 바닥에 완전히 밀착해 주시고요. 손바닥을 바닥에 둡니다. 턱은 당겨주시고요. 숨 마시고 내쉬는 숨에 엉덩이를 바닥에서 떼봅니다. 무릎 아래 발 뒤꿈치가 놓이도록 합니다. 들이마시는 숨에 엉덩이 바닥에 내려놓습니다. 호흡을 고릅니다. 내쉬는 숨에 엉덩이 바닥에서 떼봅니다. 어깨에서 무릎을 잇는 선 길어집니다. 들이마시는 숨에 엉덩이 바닥에 내려놓습니다. 호흡을 고릅니다. 내쉬는 숨에 엉덩이 바닥에서 떼봅니다. 그 상태에서 호흡을 이어갑니다. 여유가 있는 분들은 두 손 깍지를 껴 바닥에 밀착해 주시고요. 정강이는 바닥과 수직을 유지합니다. 이 자세에서 원활한 호흡을 이어갈 수 있는 분들은 다음의 움직임을 시도해 봅니다. 다만 절대 무리하지 않습니다. 위를 향한 활 자세, 우르두바 다누라 아사나, 두 손 바닥에서 떼 어깨 위쪽 바닥을 짚습니다. 손바닥을 바닥에 단단히 밀착해 주시고 팔꿈치 아래팔이 바닥과 수직을 이루도록 만듭니다. 손끝은 어깨를 향합니다. 이어서 두 손으로 바닥을 밀어내며 몸을 살짝 들어 올립니다. 정수리를 바닥에 둡니다. 호흡을 고릅니다. 계속해서 손과 발로 바닥을 힘껏 밀어내 주시고요. 정수리 바닥에서 떼고
양팔 뻗어봅니다. 두 다리 안쪽으로 살짝 회전해 주시고 골반의 정면 천장 쪽으로 끌어올립니다. 호흡합니다. 숨 마시고 내쉬는 숨에 팔꿈치를 살짝 굽혀 정수리만 바닥에 댑니다. 그곳에서 잠시 휴식합니다. 두 발 바닥에 단단하게 고정해 주시고 두 손 매트 뒤쪽으로 조금 더 이동해 봅니다. 두 손 바닥 밀어내며 팔꿈치 펴 정수리를 바닥에서 뗍니다. 양팔 가능한 바닥과 수직이 되도록 움직임을 가져가 봅니다. 엉덩이가 처지지 않도록 유의해 주시고요. 고개는 바닥에 툭 떨굽니다. 시선 바닥에 두어도 괜찮습니다. 숨 마시고 내쉬는 숨에 정수리를 매트 바닥에 호흡을 고릅니다. 마지막 한 번 더 시도해 봅니다. 가능한 손과 발의 위치를 가까이 둡니다. 손바닥, 발바닥 바닥에 단단하게 고정해 주시고요. 양팔 두 다리 바닥 힘껏 밀어내며 정수리 바닥에서 뗍니다. 팔꿈치 펴주시고요. 호흡 이어갑니다. 골반의 앞부분은 위쪽으로 그리고 가슴의 중앙을 향해 끌어올립니다. 두 발, 두 손 쪽으로 뒷걸음질하며 가능한 조금 더 붙여봅니다. 양팔 바깥쪽으로 살짝 회전해 주시고 등을 넓게 만듭니다. 넓적다리의 바깥쪽에 힘을 줍니다. 숨 마시고 내쉬는 숨에 천천히 정수리를 바닥에 댑니다. 숨 마시고 내쉬는 숨에 팔꿈치를 굽히고 턱을 당겨 머리 뒤쪽이 안전하게 바닥에 닿도록 스르르 매트 바닥에 내려놓으시고요. 양팔 바닥에 밀착합니다. 브릿지 자세로 돌아갑니다. 이제 천천히 척추 마디마디를 느끼며 엉덩이 바닥에 내려놓습니다. 호흡을 고릅니다. 두 다리 붙여주시고요. 굽힌 무릎을 들어 올려주세요. 두 손 넓적다리 뒤쪽이나 정강이 앞을 짚어주시고요. 여유가 된다면 깍지 낍니다. 들이마시는 숨에 몸을 크게 부풀렸다가 내쉬는 숨에 양팔꿈치 굽혀 몸속 공기를 바깥으로 완전히 내보내 볼게요. 한 번 더 깊이 들이마시고 내쉽니다. 상체 일으켜 코끝 무릎 사이로 가져가 보세요. 호흡은 계속해서 이어가시고요. 이제 상체 바닥에 내려놓고 몸을 느슨하게 만든 후 천천히 두 다리 매트 바닥에 내려놓습니다. 소리 없이 움직임을 이어가 주세요. 두 다리 골반 너비 정도 벌려주세요. 발목에 힘을 빼 양 발끝 바깥쪽을 바라보도록 해주시고요. 두 손 엉덩이 부분 바닥에 내려놓고 손바닥이 천장을 향하도록 해주세요. 턱은 들리지 않을 정도로만 살짝 당겨주시고 눈을 감습니다. 깊이 숨을 들이마십니다. 이제 천천히 숨을 내뱉으며 남아있는 몸의 긴장을 바깥으로 내보내주세요. 다시 한번 숨을 깊이 들이마셨다가 내쉽니다. 다시 자연스러운 호흡을 이어갑니다. 지나간 것들은 이제 흘려보내주세요. 지금 여기에서 온전히 숨 쉬고 있는 자신에게만 집중해주세요. 사바아사나, 지금부터 몸과 마음의 휴식을 시작합니다.